ইতা কি জাতর রইদ রে? ইতা রোজা রোজা রাখা যাইতো না, ইতা সহ্য অর না। আর গাছর তলে বইতে বইতে মাথা ঠিক নাই, বুঝছো? তিন রোজা দিছলা ইফতারি তুলা, মাসুদের পয়লা রোজা। দামদর মুখ মিঠা করায়। আমার কুলা দালিদ্দর হুরু বাড়ি। এই 27 রোজা তার গইলে আর ইফতার দিতা নিতা হুশো না। মেইন ইফতার রই গেল আবার 27 বড়টা। এগু তো মুখ মিঠা করলা 3 তারিখ দিয়া। এমন অলক্ষিতা। না দিলে তো না করতা ইতা না, ফোন টোন করিয়া। আশা দেও কি? সরু ঈদ। কাপড় দেওয়া লাগবো। নাতিন ওসা, খন্তিন ওসা, খন্তিন ওসা, কাপড় পিন্দা লাগবো, ইতা হুশো না। দামান দেখে কাপড় পিন্দে নমাজ যাইতো নি? নমাজ যাইতো না নি আমি? নমাজ তো পড়া লাগবো, ইটা তো আমার লগে ওয়াজিব। ইটা হুনাইয়া, হুনতায় নাই, তুমি জানি হুনতায় নাই। ফোনও করতায় আর না। খালি মাত বাড়ে। থু। ইবা কিতা? ইদর কাপড় বাড়িত না, ইদর কাপড় দিন বাপর বাড়িত যায় না ইবার। তে আর কইলাম না। ইদর দিন হান দেশ তোমার ফির তুলাইমু, তেল দিয়া। ইটা কিতা বে? ইটা কিতা? ইটা মানষর জাত না নি? হি? ইটা কিতা? ইটা আইজ 28 রোজা আর কি, ইটা কিতা বে? হি? জিয়ান তাই বিয়াল পর্যন্ত বইয়া বাড়ছে, ইটা কিতা? ইদ তো করা লাগবো না, ইটা হুশো নাই রে। ছি, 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 এমন জাগাত রে। এমন জাগাত কাম খান বাড়াইলা। আর ঘন্টারও কার লাগাইছি, গে মারলেও লাগে না, বাড়িত মনে করে না। ছি, এমন, ইস, অসহ্য লাগে। ইফতারে খান লইয়া আইতে হবে। ইস, ইটা মানুষ না হেমান? দামান দেখে টেনশন করে, ইফতারি দেখে ভালো লাগে, এটাও শুনে। হায়, হায় রে। এটাই খাই রে। আমার আর মাথায় কাম করে না। উফ, ইটা কি জাতর মানুষ? অত বেগরো, অত বেগরো। হুম? আচ্ছা, আমারে কিবা তুলাইলে না, ফুড়িগুরে দেওয়া লাগবো। এই, খবিস অকল, ফুড়িগুরে দিতারা নিবি। ও ফারা খাবার লাগে, ইদ বাড়ি বাড়ি দিত নি। ও লাগা বাড়ির মখলিসে, ও 4 দিনে আনলো। আমার 2 বছর আগে বিয়া করছে। ও তার 4 দিন, এক রোজা আমার চাইরবার পাঁচবার রইয়ে। আমার কুলা দালিদ্দর অকল, বাটি দি এক বাটির মুখ মিঠা, তারা এক কাম কর, টুটো লাগাইয়া আইও চিনি কত না, আমার টুটো গোসাইল লইলে। আমার ইফতার অই গেল। ইয়া আল্লাহ রে, ইয়া আল্লাহ। আল্লাহ মানে ফিরিয়ে খাইছে। আইছে ইফতার। আল্লাহ। ইফতার দেখি আর ই ফুয়াইগু তো আমি চিনি না, ইগু খেগু বা। ইয়া আল্লাহ, ওবা গুরা বেটা, ওবা দি, ওবা দি ফতকি, ও বেটা, এই উবা, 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 উবা বেটা। ইবা কই যাস? আফাইর বাড়ি। আফাইর বাড়ি? ও। আফাই কে বে? ও হো। ও, যা, উবা, উবা, হুনতে হুন। ইবা না রাস্তা বেটা, ওবা দি, ও বাড়ি তোর আফা এখন বাড়ি আইছু? না, ও বাড়ি আফা। কে কইছে তোরে? ও। হুন। তোর আফার বাড়ি যেন কইলে ওবায়দি। তুই কবে আগে আইছলি? 2 বছর আগে আইছি। 2 বছর আগে। 2 বছর আগে ইতা হকলতা দুনিয়া চেঞ্জ অই গেছে। তা ওলা আনলো নি। ওখান তোর আফার বাড়ি, এবার সাইকেল ঘুরা। কিতা আনছো? ইয়া আল্লাহ। ওখান নি আফার বাড়ি। বালা বালা জিনিস আনছস। এক কাম কর, ওই ভাই আফার বাড়ি, ইবা না বেড়া লাগিস বাবা, ঘুরা, ঘুরা, ঘুরা। সাইজ কাটন বালাইবি। আমি নিমু, তুই ধর। আমি নিয়ার, আমি নিয়ার, আমি নিয়ার। সাইজ। তুই পারতায় না করি। ইয়া আল্লাহ, ফালাইস না। দেন না, কিতা করতে হাবির হুরু বাড়ি। আর বাড়িতে ধরিয়া নেই। আমার বাড়ি ইটা নাই রে, আপাই নাই। কোনো মরে আইন যাইছে। আমি বাড়ি গেলে যাই নিব। আমি বাড়ি গিয়া কথা কইব। বাবা, কোথা ভাই নিব তার। ইয়া আল্লাহ। বেড়াছেড়া করি যাউক, আর সাগর ফুয়াউক, ইস্তারি তো ইস্তারি। ফুয়াউক গেল করি রাঙ্গ দিলে মানে তোরা ইস্তার করলো না, তো ইস্তারি তো ইস্তারি। ইয়া আল্লাহ। খাইবো, লেদা ফুয়া আইজ বাড়িত খুব ফসা খাইবো। যাইতো তার বডি বাড়ি স্টাইলি, আমি আমার বাড়ি নিয়া আইয়া। না, খারাপ নায়, বালাউ দিছে, আঙ্গুর, আপেল, খেজুর, কিসমিস, জিলাপি সারাও দিছে, ইনশাল্লাহ, বালা ইস্তারি। বলে, তার বডি জামাই যখন খবর পায়, তে আমারও বেশি বা করলিব। ইয়া আল্লাহ, কান্দের নি ফুয়ায় বাড়িত গিয়া কিতা কর? কইলাম, খাইয়া যা, না খাইয়া না যাওয়া ভালা অইছে। আর নায় পুরা সিরিল নেই, আইডিয়া পাইছে না, বুঝতো না। যাক আর। আর ইস্তার তো খাইমু। আর হউর বাড়ি রাস্তা ছাড়াইছি, তাই তিতা এগুলো আনতাম না, এটা বেকার। এটা রাজ অন্য কিছু। যেসা কান্তায় কেউ, যেসা করে ফুরো, ইস্তারি তো খাইছি। আমার তো এগুলো আইতা না, দালিদ্দর, কুফা দালিদ্দর। ইয়া আল্লাহ। আমার হালা বেটা দেখি আইলা। হালা মুরব্বি। আসসালামু আলাইকুম। মনে অই গেছে নি? ভালা আছইন নি? আমি ওর ভালা আছি তো, ভালা বলে ভালা। কত কিছু পাইলা, পাইলা নি? কিতা পাইতাম কত? না, হয় আর, না, পাইছো না তো ভালা অইছে, যে অইছে। ইটা কিতা? ও, না, থুড়া ইস্তারি, ও। কাপড় কিতা আনছো? আমার তো পাঞ্জাবি নইলে বাড়িত নাই। কাপড় না দিলে ভাই। ইয়ো, ইস্তারি থুড়া। থুড়া, এগুলা আনলাই, ইটা কার বাড়ি, তোমার বাড়ি ইস্তারি আইলো না কিতা? না, ইস্তারি মানে আমার আব্বা কইলা বলে রোজা মাস শেষ অই যায় গিয়া। যা। শেষ তো, আজকে তো শেষ। ও তো, ও হিসাবে আজকে শেষ ইস্তার। তে 3 তারিখ নু ইস্তারি লইয়া আইলা না নি? ও বাবায়, ফুফায়, আরো কে কে তিন চারজন মিলিয়া না আইলা নি? আমরা আর মেকুর দুগা তো নগুন তো, ওগুন তো রুবি না, খাইল চিন্তা ইস্তারি নি। ও কিতা করলো ভাই? 16 কেজি জিলাপি আনলা আব্বায়, আমি নিজর আতে কার্টন বান্ধিয়া দিলাম। 16 কেজি জিলাপি খালি, এর বাদে খাজুর, নিমকি, ও তরমুজ, এর বাদে আম, আপেল, আঙ্গুর। আনলে কিতা অইলো? আমার আত উপরে দিতে প্রচুর মানুষর লগে আমার গুট্টুমালা। দোকান দোকান করি দিয়া রইছে না, আমি খাইবার রইছে না। আর দিলা তিন রোজাত না কয় রোজাত, আর আইজ কই লগা 30 রোজা আইয়ালো, তুমি আর খালি কই? আইজ তো আর ইনো ইস্তারি লইয়া আইলাম না, আমি তো আমারে কইছইন দেখিয়া আইতাম, পাকাইয়া আইতাম, ইদর দাওয়াত দেওয়াত আইতাম, ও হিসাবে আর কি থুড়া। ও তোমার তান গাঁও থাকি লইছি, ইনো আইয়া দেখি নাই জিলাপি, ও দোকানো নাই, বাদে তিন দোকান ইয়ো করিয়া তুকাইয়া, ও জমাইয়া ইয়ো করিয়া আনছি। জমাইয়া আনছো তিন দোকান থাকি? মানে তুলা তুলার আছে আর কি, ও তো ওরা বাটে বাটে আনছি। এই রে, এই রে। কাপড় কইতে? ঈদ করতাম না নি দুলাভাই এইবার? ঈদ করতা, কাপড় না অইলে ঈদ অয় না নি আর। তো কাপড় না অইলে কিলা অইযিবো ঈদ? প্রত্যেক বছর দিয়া দিয়া টক বাড়াইছো। এবার হালত খারাপ না নি, উদাই রায় না নি। না, হ্যাঁ, ইটা তো তেরাইবার দরকার, ইটা এখন থেকে আর ই যে করছো, আর ই যে খাইয়া যাইবায়, আমার লস অইযিবো। না, আমি যাইমু গিয়া, আমার সময় কম, আমিও থুড়া খরচ টরচ করা লাগবো বাড়িত, কথার লাগি। ইস। এই আর কি, আর খুব গরম লাগছে, হেরানও লাগছে। আফাই এখানে বাড়িত নি? আসো, যাও, দেখো যে আফা, তোমার আফা দেখিয়া যাও। ও আরেকটা কথা যে কইলা দুলাভাই, তোমার অত কুটুম খেশ আছে নি, সেই আছে নি। তোমার কুটুম খেশ থাকলে তো আমরার উপরে জুলুম করিয়া তো লাভ নাই না। জুলুমর মাত নাই রে ভাই, তো ও তো 16 কেজি জিলাপি দিছো না, আচ্ছা কও চাই, ও যে 16 কেজি জিলাপি দিল ভাই, তুমি নিজে কও চাই, আমরার পরিবার, আমি আর বাবা ছাড়া আমরার রোজগার আছে নি রে? তে তো রোজগার ওলা বাটাইতে আর লইলা, সৌদি মুখা জামাই লগে ইতা না আসলো ফুড়ি বিয়া। দিলাইছো গেটা পালা মানুষর লগে বিয়া, এখন তাহলে চলতে লাগবো। মুখ চলাইও না, বুঝছো না নি? তুমি বড় বনি জামাই, বুঝছো নি? ওলা বাটর চৌধুরী রে, ভাঙ্গা ঘর দরজা, ও ভাই বাতাসে মারা হবাদি বারইয়া যার, আর তান বুলে চৌধুরী। হুদা মাতাইও, মাতিও। আই যাও, যাও, ঘরো যাও। মাতাইও না। চিনছো না, ও চিন। খাসলত ঠিক কইলো না তোমার, আবু। খাসলত তুই দেখছ তুই তা। বড়ির দলা ফিরে খাল দেখবে না, এতে বুঝাইবে যা। আর কোন বাড়ি তো? ও বাড়ি, বাড়ি বেটা। বাড়ি বেটা, তা বাড়ি ইস্তারি আনলা হইব, তুই ওই গুণ রাস্তা নিতে, মাথা ব্যথা। আমার কাছে নিতে যে কয় বলে নগালা বাড়ি বাড়ি। কোন বেটা, কোন বেটা? ও বাড়ির বেটা। ও ঘরে নেই। ও বাড়ি বেটা। ও, আজ কিতা দিন, আজ মাথা ব্যথা তো, আজ আল্লাহ, আজ কিতা দিন ওই তো আল্লাহ মাবুদে জানে। ডাক দিছে কি? নই তো আইয়া। ও আইতরা, ও আইতরা। আই যাচ্ছে। কিতা হইতা আনলো কিতা? ইবার বেটা আনো। খানো গেছে নি? ও, দুলাভাই নি, দুলাভাই তো বাড়িত আছে। তোমার দুলাভাই নি? ও। সেদিনকে মুই বাদি আফাইর বাড়ি স্টাইল, এই তো সময় মরা টানিয়া আর আইছুন কইন বুলে নগান আমার আফাইর বাড়ি। হ্যাঁ, তো বাদে কিতা অইছে? বাদে তো হকলতা রাখিছইন, বাদে আমার বাড়িত দিলাইছইন কুদাইয়া। তারে দিছি আমার বইনর বাড়ি। হ্যাঁ। আর বেটা রাখিছইন তার বাড়ি। কিতা ইস্তারি নি? ও। কিতা রে, কোন জনে রাখছে? ও তো আমার বেটা যেন, লাম্পা লইয়া, রাখ লইয়া। হ্যাঁ। দাড়ি ইকছেন কিলা সুকামকা। হ্যাঁ। ওই। তে ইনু আমারে কইন, আমি কিতা করছি? ও, আমি আর তো কইয়া তুমি মানে চিনলাম না। তোমার বইন জামাই নি? ও, বনি জামাই, ও তো আমি এখন ইস্তারি লইয়া আইছলাম, ও তো যাই আর কি, তাইন বাড়িত তো, বাড়িত হুতনো থইয়া আইছি তানরে এখন। দাদা, সেন্টান্ডে। ও এখন ইতা কিতা করলা যে কছাই? হাছাউ কও নি। দুলাভাই! ও দুলাভাই! ও হুতনো থইয়া আইলাম। ও দুলাভাই! যাও, যাও। আইরা, যাও, যাও। এখন আর রোজাও শেষ অই গেছে, আর কুনদিন আমি আর দিতাম আমার বনির বাড়ি? টাইম দিন রাখিলে। আচ্ছা, রে বা দমলাও, জিকাইলাই দমলাও, দেখি কিতা কইন। আকু আইলে বুঝা যাইবো। তানোর কিতা হউর বাড়িত আয় না নি ইস্তারি? কিতা লাগি আইছো না রে বুঝাও? তিন রোজার দিন, আমরার আব্বা, ফুফা, এরপরে আরো কে কে লাগান তিন চারজনে মিলিয়া লইয়া আইছইন। কত বড় গাড়ি দিয়া, এক গাড়ি রিজার্ভ করি দিছি। ও আইজ আবার ইয়ো রোজা মাস শেষ অই যার এখন আব্বা। ও আইতরা। আইতরা তো। না, ও ভাই, ও ভাই। ইয়ো। ও, তুমি নি? ও বা, ও কিতা, কিতা কয়, ও ভাই, ও না চাই। ইতা কিতা আনলো? কিতা বা? আমার বনি বাড়ি ইস্তারি দিলাম। রাখিলা অইলে মাঝখানো তুমি। আমার টাইম টুনি তারা বাড়িত লইয়া গেছইন তাই। দূর বেটা খানো আমি, আমার বাড়ি মিছা মাতুক বেটা তালে, মিছা মাতুক তালে। রোজা মাইয়া মানুষ, রোজা মানুষ মুখর রোজা লইয়া তো মিছা মাতিলি। তুমি ইতা করবায়, তুমি ইতা করবায়। আমরা বাড়ি থাকি তুমারে ইস্তারি দিলা, কত টাইট করি, ইয়ে করি ইস্তারি দিলা, এর বাদে তুমি আইজ আইলে আমার অনো খুটা দিতরায় আর অনো কাপড় তুকাই দিতরায়, তা কররায়, তা এর বাদে তান কইতা, তানর হউর বাড়িত জানি বুলে ইস্তারি আয় না, কুচ্ছু আয় না, ঈদর সময় কাপড় উপর কুচ্ছু আয় না। আয় না নি, আয় না নি, এই যে কইছো, এই যে খাইয়া তুমি অস্বীকার কান করলা কিলা? ইবার তো আইছে না, ওখান ফুয়া উরে কই। ইবার আইলো না কিলা কান? 3 তারিখ যে, তিন রোজার দিন যে, গাড়ি রিজার্ভ করি পাঠাইয়া দিলাম বাবারে, ফুফারে, সারারে। এর বাদে অইছে না নি? কাপড় দেখো যে বড় অই গেছে, বসলা, ওখানে। তো কাপড় বড় অই গেছে, টেইলার নাই নি তুমার গাঁওত রে, টেইলারর পয়সা নাই নি তুমার গেছে? ইটা তো অইলো গি হউর বাড়ির দায়িত্ব না নি, টেইলার। কিতা হউর বাড়ির দায়িত্ব? হকলতা কিতা হউর বাড়িত আনি দিলাইতা নি? তুমি কার ফুয়া, বড়, বড় ঠেঙ্গাই ফুয়া, কি কইবি? কিতা ঠেঙ্গা? হে তার বনি বাড়ি যার ইস্তারি লইয়া, তে কিতা লাগি তারে বাড়িত কার্টুন টার্টুন লইয়া হে যখন কিতা অইছে, কিতা করছি আমি ইস্তারি খাইলিছি। তে কিতা করছো? মানতায় নায়, খাইলিছি। তো খাইছো তো, আমি তো ইন্না টানিয়া আইলে বাড়ি। কিতা করলা তুমি? আর একবার ইস্তারি তুমি খাইলে। কিতা করতে? কিতা আর করতায় কিতা? তুমার আর ইজ্জত কতখান আছে নি? মুখ কতখান আছে নি তুমার? অউ যে, অউ যে তিতনা ছাগল তার বনি বাড়ি লইয়া যার, সারা মাসে কিবা তারা একদিন জুয়াইছইন, জুয়াইয়া কষ্ট মষ্ট করি ইস্তারি ফাটাইয়া দিছইন, তারা দুইও ভাইয়ে মিলিয়া। তো তুমি অনো মাঝখান থাকি ফটো টানিয়া লইয়া গেলায়, কিতা কইয়া নিছইন? কইন বুলে না, খান বুলে না, আমার আফাই বাড়ি। আমরা আফাই বাড়ি। তোর আফার বাড়ি তুই চিনস না নি? আমি কইছি 2 বছর আগে আইছি হনো। হনো আফাই বাড়ি, তাইন হনো আফাই আমি মনে করছি মনে হয় আমার খালা ওলা, ওলা, এই ফটো যখন আইছে, আমি কত বার থাকি রাইতে আমার তাই। আমি আর খেয়াল করছি না নিজে কিতা। আর তুমি রো, তুমি রোজা মাইয়া দিন ফটো কিতার লাগি বার চাইতায় রে বো? তুমি আরেকবার দি ফটো, তুমি রোজা ধরছো, তুমি ফরজ রোজা, তুমার রোজা রাখিয়া তুমি আরেকজনর মুখে দি চাইয়া বইতায় নি, আরেকজনে কুনতা দেতে তুমি ইফতার করতায়, ওতা নি? না, ইফতার তো আমার বাড়ি, সময় মিয়ার বাড়ি 4 দিন আইলো, আফজল তারার বাড়ি 4 দিন আইলো, আমার বাড়ি, আমার আর কম আর, ওটার লাগি বার কিতা আর কম? তে তো তুমি যদি ইলাখান যদি তুমি ওলা পেটুয়া যদি আছলায়, তুমি যদি খাওয়া খানির পাগল আছলায়, খালি জিলাপি খাইতায় আর ইফতারি খাইতায় যদি, তে তো ওলা বান্ডা বড় এক বংশত গিয়া বিয়া করলায় না, যেলা চৌধুরী বংশত গিয়া বিয়া করলায় না, যেলা তারা বাপ চাচাইন 15-16 জন থাকইন, তে তো পুরা মাস গেল গিয়া নয় তুমার খালি ইফতারি, ইফতারি খাইয়া খাইয়া। তাই নু দেবাটে মাতে বুঝা তাই। কিতা মাতে? চৌধুরী, চৌধুরী। বাপ। হ্যাঁ, কিতা চৌধুরী চৌধুরী? বুঝে, মাতো চৌধুরী বুঝে এখন। তুমি একজন চৌধুরী নাই কান। আচ্ছা, যাই হোক, এখন ওবাদে শেষ করি দিও, কিতা করতাম? কিতা শেষ করি দিতাম আমি? আমরা যেন এখন বিপদো ফালাইলা। ইগু দিও না, দিও না ইগু। আমরা যেন বিপদো ফালাইলা। লাঠি তো বেটা, লাঠি তো। না, ইগু তুইতাম না। বিপদো এখন কিতা করা? কালকু ঈদ, এখন কিতা কালকু ঈদ? তে তো তারা বেটাইন তো আর সময় আছে নি, তারার বনি বাড়ি তারা ইফতারি দিতা না নি। তুমি যদি, তুমি নিজে দেখো, তুমি খাইয়া যদি অস্বীকার করতায় পারো বুলে তুমি ইফতারি পাইছো না, খাইতরায় না, হতা হতা। হি বেটায় সারা মাস খাইছে না, সারা মাসর মাঝে ইফতারি গেছে না তার বাড়ি। হে বেটায় কিতা কইতো? এখন আমি নু বাটাইয়া দিলাইছি তার বাড়ি। বাটাইয়া দিলাইছো। আইজ তুমি এখন তার যেতা যেতা আছলো, যেলা আছলো, ওলা ইফতারি, এখন থাকি ব্যবস্থা করিয়া তারারে লগে লইয়া তুমি যাও বাড়ি। আমি আর জানি না কুনতা। লাইন করো, কিতা লাইন? কিতা লাইন করতাম? কিতা লাইন করতাম? কথা খাসলত ছাড়ো, বুঝছো নি? খাসলত ছাড়ো। বুলো, ইয়া আল্লাহ, আবার খাসলত ঠিক অইলো না। দেখো, এখন তুমার বনি জামাই, আমরা আর কিতা করতাম? তুমি আমি দিই আর কি। তারারে লগে লইয়া তুমি দোকানো যাও, ধরো, আরো টেকা ফুরাইয়া ইয়ে করিও দিও, আমার কাছে আর খুচরা নাই এখন। ও, যেটা যেটা লাগে, ওটা দিয়া ইয়ে করিও। আর, ও ভাই, হুনো, তুমারে বড় বনি জামাই হিসাবে কইয়ার, ও ভাই, হুনো, আল্লার ওয়াস্তে ইতা খাসলত খান ছাড়ি দেও রে বা। না, ছাড়ি দিমু, ইতা ছাড়ি দিমু, কিতা ছাড়ি দিমু? ও ভাই, হুনো, ও ভাই, হুনো। একজন মানষে, হুনো, আমার বইন তুমার লগে বিয়া দিছি, বুঝছো নি? আমার বড় বইন। একজন মানষে তার ফুড়ি বাগনি, বইন বাগনি বিয়া দে, বুঝছো নি? বউত কষ্ট মষ্ট করি বিয়া দে। কষ্ট মষ্ট। এর মাঝে ওই যে রোজা মাস, রোজা মাস ইস্তারি ইখান মনে অয় ফরজ করিলছো তুমিতাইন। অউ তুমাতান লাখান কিছু খাল মানষে ইস্তারি ইখান ফরজ করিলছো। ইস্তারি দেওয়া কিতা ফরজ নি? একজন মানষে কিলা দে, কিলা কষ্ট মষ্ট করি দে, অউ যে তুমার যে, অউ যে খালি খাই, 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 বাপ দে খালি রাক্ষসর লাখান সারা দুনিয়া খাইলিবায়। অউ তার লাগি, ইবারও আমি কইছলাম, আব্বারে কইছলাম বুলি কমাইয়া দেও, ইবার হালত বেশ ভালা নায়, দেশর রুজি রোজগার নাই, টেকা পয়সা কম। এর বাদে কইন, "না রে বেটা, আমার দামান্দগুর মুখ বড় অইতো, তার কুটুম খেশ বেশ।" কুটুম খেশ বেশ, জানো না আব্বা, জানো নি কা? ওলাই তাইন দেইন। দেইন, অউ দেখো 16 কেজি জিলাপি, এর মাঝে তো কত টেকা আইছে, টেকার মাত বাদ দেও। কিলা দিছি কষ্ট করি, ইখান তো আমরা জানি না নি, আমি জানি আর আমার আব্বা জানইন। তুমার আর কিতা, তুমি তো খাইছো সারা গাঁও বাটিয়া মিলিয়া, হরির লুট করছো আর খাইছো। এর বাদে তুমার আবো রইছে তুমার লিপসা, তুমি খাইতায়, বার চাইতরায়। আইজ আমি ফাকানিত আইছি, তুমি জিলাপি আনছি থুড়া, কই ইস্তার করবায়। তুমি আইজ আমারে আর কুটা দিতরায়, আর বেইজ্জত কররায়। এর মাঝে আরেক বাড়ি আইছে, হো বাড়ি আইছে ইস্তারি। তুমি ফুয়াগুতারে বলে টানি আনলায় গি বাড়িত। তুমার বাড়ি নিয়া কাটন বাটিতরায় আর খাইতরায়। না, ইস্তারর সময় যার কইবা, যাইতে ইস্তারর দিন কইবা তোর লগে। আর বলানো মাতিও না। মুখ যাইও না। ওই মাতিও না। তুমি মাতিও না রে বউ। অইছে। তুমি হুনো, তুমিও তারা দুইজনরে লইয়া যাও। গিয়া, অউ তুমার গাঁওত কুনু দোকান থাকি বইয়া জিলাপি বানাইন লইয়া হকলতা অর্ডার দিয়া তারা যেতা যেতা অয়। তুমিতাইনও কিছু দিও রে বউ, কিতা করবায়? আর খাইছলত তানরে কই উল্টা পাল্টাইতাম। অউ তো মাতিয়ার, আর যদি শরীলো খালুল থাকে, যদি আর মান হুশ যদি থাকে তানর, তে তো আর ই খাসলত করতা নায়। কে কিমান দূরতে আইয়া বেড়া লাগি গেল। ইখান মেইন কথা নায়। ইস্তারি মানষে দেখো, আমরা ইতা ইস্তারি না দিলে কিতা অয় রে বউ? ইস্তার একটা মানষে কিলা কষ্ট মষ্ট করি রোজা মাইয়া দিন যার গুজরের কিলা খার, এর মাঝে কষ্ট মষ্ট করি ইস্তারি দের এই সেই। আর অউ যে তুমাতার লাখান মানষর কারণে ইতা ফরজ বানাই ফেলাইছইন মানষে। চলো, তারা লইয়া যাই দোকান। তো যাও, আমি কিতা করতাম? আমি যাইয়ার গিয়া। তো তুমি কম অই যাবে, পয়সা। কিতা, আর পয়সা কি? আর পয়সা আমি কান থাকি দিতাম? আরে বাবা, লাঠি কিতা ফালা শোনা বাবা। ওই যে লাঠি ফালাই ধরবো, হুনো। এরে, তাইন ওটা হকলতা লাইন করি দিবা না নি? আর এক কাম করিও, যাইও গি রে বা, আইজও সময় আছে, ইস্তারর আগ আছে, বুঝছো নি আবো? উড়াউড়ি করিয়া একটু কার্টুন উটুন বান্ধিয়া তোমার বড়ি বাড়ি নিয়া ইস্তার এখান দিলাইও, বুঝছো নি? কিতা করবায়? তার বাদ দেওয়া লাগবো তো, আজকে তো লাস্ট ডেট। হয়। কিতা করবায়? যাও, যাও, তাইন দিবা লাইন করি যাও। এই যে এখন কিতা করবায়?